ফিতনার উঅরে ফিতনা। কাদিয়ানির ফিতনার সঙ্গে সঙ্গে মওদুদি ফিতনা ইবা আইয়েরে আঁরার ইমানরে বরবাদ গরিবার লাই। আঁরাত্তে সতর্ক থাকন গরি। মওদুদির ফিতনা ইবা কাদিয়ানির ফিতনাত্তুন হম ন। আঁই একদম দেওবন্দ গেই। আঁই যাইয়েরে আঁর সিএম লত, সিএম হদ্দি, আবার যাই দেওবন্দ সিএমর মামলা খাই। আঁই 5 বছর দেওবন্দ আছিলাম। আঁর মেশকাতর বছর হযরত মদনী রহমতুল্লাহ আলাইহি এন্তেকাল অইয়ে। হযরতর আদত আছিল কি, মঙ্গলবাইজ্জা রাইত হযরতে বুখারীর সবক, কারি সবক ইবা ন ফরাইতো। দরসগাহর মধ্যে তশরিফ আইনতো। বিভিন্ন জাগার মানুষ অকল আইস্তো, আলেম অকল আইস্তো। হযরতর হাছে সিয়াসি মসলা, ধর্মীয় মসলা বেগ্গিন হল গইত্তো। এক রাইত মওদুদি সম্পর্কে হতা হইতো। মওদুদির ফইলা উসুল অইলদে, رسول خدا کے سوا کسی کو معیار حق نہ سمجھے، اور کسی کو تنقید سے بالاتر نہ سمجھے، اور کسی کے ذہنی غلامی میں مبتلا نہ ہو۔ ইবা অইলদে ইতার ফইলা উসুল। আল্লাহর রসুল ছাড়া সত্যর মাপকাঠি কেউ ন। হনে সমালোচনা গইত্তো ন, বেগ্গুনর সমালোচনা গরিত ফারিবো। বেগ্গুনর মধ্যে রসুল আছে, বেগ্গুনর সমালোচনা গরিত ফারিবো। হনিকার তকলিদ জায়েজ অইতো ন। কে তকলিদ ন গরি, দ্বীনর যে যেডিল্লা বুঝে, এডিল্লা মতে কি গরিবো, চলিত ফারিবো। ইবা অইলদে উসুল। এই উসুলর হযরতে কালাম গরের, এরে ফরে ফলে ফুনের, ফরে ফলে এতরাজ গরে, হযরতে জোয়াব দে, অইতে অইতে রাইত 11:30টা বাইজ্জে। ফোয়ালে হযরত, आपके बातों से तो समझ में आता है कि मौदूदी काफिर है। অনর হতার দ্বারা বুঝি মওদুদি কাফের। হযরতে হদ্দে কি, তোঁয়ারা হতাত্তুন যিয়ান বুঝো দে। ইয়ার বাদে এর ফোয়াল আবার পাল্টা দিয়ে। हज़रत, सराहतन फरमाइए, समझने से नहीं होगा। তো সারাহাতান কাফের বুলি ন হই যে হতার লাই। আইজো ওলামার সামনে যে ফাসেদ আকিদা পছন্দ ন। ওলামার সামনে যেত্তে আই যাইবো, ইতার ভন্ড আকিদা ইন, কুফরি আকিদা ইন, এই তো ওলামার ফোঁয়ারে কাফের বুলি ফতোয়া দিয়ে। তার বাদে ফতোয়া দে। लेकिन मैं जमात इस्लामी को तमाम फुरक़ दाल्ला से बदतर समझता हूँ, हत्ता कि कादियानी से बदतर समझता हूँ। সমস্ত ফুরুক দাল্লাত্তুন বত্তর মওদুদি, কাদিয়ানিত্তুন বত্তর। ইবা হযরত কাদিয়ানিত্তুন বত্তর। আল্লাহর ভাষায় বয়ান গইজ্জে, বেয়াগ্গিন 100 আয়াতর তফসির, 100 আয়াতর মতন। এই কোরআন, ইবা উম্মুল কোরআন হয়, কোরআন আজিম হয়, ইবার নাম। এই সূরা আল্লাহ তাআলা প্রত্যেক রাকাতর মধ্যে সূরা ইবা পড়ন ওয়াজিব গরি, সূরা ফাতিহা। নমাজর মধ্যে এই সূরা প্রতি রাকাতে তেলাওয়াত হয়। নমাজ ইবা আল্লাহর দরবারর মধ্যে হাজির অইয়ে বন্দা নমাজর মধ্যে, الصلاة معراج المؤمنين। এই নমাজত হাজির অই আল্লাহর দরবারত এই সূরা ফরা যায়। আল্লাহর সানা তারিফ বেয়াগ্গিন আছে। এই আল্লাহর দরবারত যাইয়েরে তো প্রত্যেকর হাজত বউত আছে। আল্লাহর দরবারত যাইয়েরে যে হাজত আঁরা পেশ গইজ্জুম, এগুলি হন হতা আল্লাহত্তু চাই, ইয়ান আল্লাহ তাআলায় এই সূরা ফাতিহার মধ্যে আঁরা কি চাই ইয়ান আল্লাহ তাআলা ফরমাইয়ে। নমাজর মধ্যে আল্লাহর দরবারত যাইয়েরে চঅন তো বউত জিনিস আছে। আঁরা বেগ্গিন আল্লাহর উম্মত আছি। কিন্তু বেগ্গিনত্তুন বড় আল্লাহরে খুঁজিবার লাই যিয়ান সবচেয়ে দরকারি, আল্লাহ তাআলা ফত্যি রাকাতত খোদার দরবার। যে হতা আঁরারে শিখাই দিয়ে, ইয়ান اهدنا الصراط المستقيم। ও খোদা, আঁরারে সোজা রাস্তা দেহা, সোজা রাস্তা। কারণ সোজা রাস্তা যদি ডাইক্যা যায়, যে দুনিয়া আখেরাত দুহান ধ্বংস অই যাইবো। এতল্লাই সোজা রাস্তা গিয়ে গেলে সোয়াল মধ্যে আহান, যদি আঁরা সোজা রাস্তা থাইত ফারি, তইলে আঁরার দুনিয়া আখেরাত বেয়াগ্গিন আঁরার লাই ঠিক আছে। আল্লাহ ন গরক, যদি সোজা রাস্তাত্তুন আঁরা সরি যাই, তাহলে ধ্বংস বাদে কিচ্ছু নাই। এ হতাল্লাই আল্লাহ তাআলা, আল্লাহর দরবারত যাইয়েরে খুঁইজ্জে অইয়ে সোজা রাস্তা। খোদা, সোজা রাস্তা আঁরারে রাখো, সোজা রাস্তা রাখো। সোজা রাস্তা ইবা হন্না? অইন্য আয়াতর মধ্যে আল্লাহ তাআলা ফরমাইয়ে, মুনউম আলাইহিম, যারার আল্লাহর বকশিস অইয়ে, ইতারার রাস্তা ইবা, যারার আল্লাহর বকশিস অইয়ে, এই রাস্তা ইবা, এই যে সোজা রাস্তা, আল্লাহর বকশিস এনাম হনে ফাইয়ে? নবী অল, রসুল অল, সিদ্দিক, শোহাদা, সুলাহা। এই চাইর জমাত অইয়ে যে, যিগুন নাকি এরে, যিগুন রাস্তা, সোজা রাস্তা, ইতারা যিবা রাস্তা আছিল, রাস্তা ইবা সোজা রাস্তা। এই রাস্তা ইবা আল্লাহ তাআলা আল্লাহর দরবারত যাই খুঁজি দিবা সোজা রাস্তা। সোজা রাস্তা এই চাইর দলর, নবী, সিদ্দিক, শোহাদা, সুলাহা। এই রাস্তা ইবা আঁরা আল্লাহত্তু খুঁজি ফত্যি রাকাত। কারণ সোজা রাস্তায় যদি ন থাকি, তার দুনিয়ার ধ্বংস, আখেরাতও ধ্বংস। আর সর্বমূলে নাশ। এতল্লাই আল্লাহ আঁরারে ফত্যি রাকাত আল্লাহর দরবারত যাইয়েরে এই সোজা রাস্তার কথা খুঁজিবল্লা হইয়ে, আল্লাহত্তু খুঁজিবল্লা হইয়ে ভাই, ওই সোজা রাস্তা। এই চাইর দলর রাস্তা, ইবা সোজা রাস্তা। এই চাইর দল মধ্যে সর্বপ্রথম দল অইয়ে যে যারা, আর যারা সামনে গিয়া অইয়ে যে সাহাবায়ে কেরাম অল, ইতারার মধ্যে সিদ্দিক আছে, শোহাদা আছে, সুলাহা আছে। এক নম্বরর মধ্যে অইয়ে যে সাহাবার দল, সাহাবার রাস্তা। হাদিসর মধ্যে আছে, أصحابي كالنجوم، بأيهم اقتديتم اهتديتم। আল্লাহর হাবিব ফরমান যে, আঁর প্রত্যেক সাহাবি নক্ষত্রর মতো। নক্ষত্র চাইয়েরে দিক ঠিক গরিবার লাই, হক না হকর। এই যে মাপকাঠি যখন সাহাবা, সত্যর মাপকাঠি ইতারা, ইতারার পিছনে যদি আঁরা যাই, তা আঁরা সোজা রাস্তাত থাইক্কুম, এই রাস্তা দিয়েরে আল্লাহ পর্যন্ত যাইতে। এই কথা ইয়ান আল্লাহর হাবিব ফরমাইয়ে। সাহাবা ইবার সত্যর মাপকাঠি, ইবার রাস্তা সোজা রাস্তা। হাদিসর মধ্যে আছে, تفرقت بنو إسرائيل على 72 ملة، وستفترق أمتي على 73 ملة، كلهم في النار إلا ملة واحدة. قيل: من هي يا رسول الله؟ قال: ما أنا عليه وأصحابي. হুজুর ফরমান যে বনি ইসরাইলর মধ্যে 72 ফেরকা অইয়ে, আঁর উম্মতর মধ্যে 73 ফেরকা অইয়ে। এগ্গুয়া ফেরকা বেহেস্তত যাইবো, বেগ্গুন জাহান্নামে। সাহাবা অলে ফুছ লইল, জমাত যিবা বেহেস্তর মধ্যে যাইবো, নাজি জমাত, বেহেস্তি ইবা হন্না? আল্লাহর হাবিব ফরমান, ما أنا عليه وأصحابي. আঁই আর আঁর সাহাবা যে রাস্তার উপরে আছি, যে দল আঁরা, এই আঁরার দল যিন থাকে, সাহাবা অলর আর আঁর রাস্তার যারা থাকে, ইতারা নাজি, আর বেগ্গুন জাহান্নামর মধ্যে যাইবো। ইবার মধ্যে মাপকাঠি সত্যর, মাপকাঠি হারে বানাইয়ে? সাহাবারে বানাইয়ে, أصحابي كالنجوم. এই সাহাবা অলর রাস্তার উপরে থাকে, আল্লাহর মর্জি আঁরার জয়ীফ ইমান, ফিতনার উপরে ফিতনা, কাদিয়ানি ফিতনার সঙ্গে সঙ্গে মওদুদি ফিতনা ইবা আইয়েরে আঁরার ইমানরে বরবাদ গরিবার লাই আঁরাত্তু সতর্কতা হন গরি। মওদুদির ফিতনা ইবা কাদিয়ানির ফিতনাত্তুন হম ন। আঁই যে একদম জীবন গেই, আঁই যাইয়েরে হাটহাজারী সিএম লত, সিএম ফজ্জি, আবার যাইয়েরে দেওবন্দ সিএম মামলা খাই। আঁই 5 বছর দেওবন্দ আছিলাম। আঁর মেশকাতর বছর হযরত মদনী রহমতুল্লাহ আলাইহি এন্তেকাল অইয়ে। হযরতর আদত আছিল কি, মঙ্গলবাইজ্জা রাইত হযরতে বুখারীর সবক, হারি সবক ইবা ন ফরাইতো। দরসগার মধ্যে তশরিফ আইনতো। বিভিন্ন জাগার মানুষ অকল আইস্তো, আলেম অকল আইস্তো। হযরতর হাছে সিয়াসি মসলা, ধর্মীয় মসলা বেগ্গিন হল গইত্তো। এক রাইত মওদুদী সম্পর্কে হতা হইতো। মওদুদীর ফইলা উসুল অইলদে, رسول خدا کے سوا کسی کو معیار حق نہ سمجھے، اور کسی کو تنقید سے بالاتر نہ سمجھے، اور کسی کے ذہنی غلامی میں مبتلا نہ ہو۔ ইবা অইলদে ফইলা উসুল। আল্লাহর রসুল ছাড়া সইত্যর মাপকাঠি কেউ ন। হনকিয়ে সমালোচনা গরেদ্দে ন, বেগ্গুনর সমালোচনা গরিত ফারিবো। বেগ্গুনর মধ্যে রসুল আছে, বেগ্গুনর সমালোচনা গরিত ফারিবো। হনকিয়ার তকলিদ জায়েজ অইতো ন। কিয়া তকলিদ ন গরি, দ্বীনর যে যেইল্লা বুঝে, এইল্লা মতে কি গরিবো? চলিত ফারিবো। ইবা অইলদে উসুল। এই উসুলর হযরতে কালাম গরের, এইরে ফরিয়া ফোয়ালে ফুনের, ফরিয়া ফোয়ালে এতরাজ গরে, হযরতে জোয়াব দে, অইতে অইতে রাইত 11:30টা বাইজ্জে। ফোয়ালে হযরত, आपके बातों से तो समझ में आता है कि मौदूदी काफिर है। অনর হতার দ্বারা বুঝি মওদুদী কাফের। হযরতে হদ্দে কি, তোঁয়ারা হতাত্তুন যিয়ান বুঝো দে। ইয়ার বাদে এর ফোয়াল আবার পাল্টা দিয়ে। हज़रत, सराहतन फरमाइए, समझने से नहीं होगा। তো হযরতে সরাহাতান কাফের বুলি ন হইয়ে হতাল্লা। আইজো ওলামার সামনে যে ফাসেদ আকিদা পছন্দ ন। ওলামার সামনে যেত্তে আইয়ে কি, ইতার ভন্ড আকিদা ইন, কুফরি আকিদা ইন, এই তো ওলামার ফোঁয়ারে কাফের বুলি ফতোয়া দিয়ে। তার বাদে হযরতে হদ্দে, लेकिन मैं जमात इस्लामी को तमाम फुरक़ दाल्ला से बदतर समझता हूँ, हत्ता कि कादियानी से बदतर समझता हूँ। সমস্ত ফুরুকে দাল্লাত্তুন বত্তর মওদুদী, কাদিয়ানিত্তুন বত্তর। ইবা হযরত কাদিয়ানিত্তুন বত্তর। কারণ কি? হযরত হদ্দে কাদিয়ান তো অমুসলিম। ইয়ান এক রকম মুসলমানর মধ্যে প্রকার আছে। কারণ ইতারা নবী আরোগ্গা মানে। মওদুদী যে গায়রে মুসলিম ইয়ান প্রকাশ নাই। ইসলামর লেবাস ভিতর গরি, ইসলামর গোড়া হাত দিয়ে। হযরত হদ্দে যারা পয়গাম্বর অলরে মাসুম ন মানে, ইতে নিষ্পাপ ন। তো নিষ্পাপ ন মানে কি? পাপী না? পয়গাম্বর অল নিষ্পাপ ন। নিষ্পাপ ন মানে কি? পাপী দে। যদি নবীর উপরে কটূক্তি গরে, ইতে ইমান থাকে না? আল্লাহর পয়গাম্বর যদি পাপী হয়, নাউজুবিল্লাহ, ইতে ইমান থাকে না? ইতারা পয়গাম্বররে মাসুম ন মানে, নিষ্পাপ ন মানে। সাহাবা অলরে সইত্যর মাপকাঠি ন মানে। সমালোচনা আলোচনার ঊর্ধ্বে ন মানে। এই উসুলর যাইয়েরে হযরত আমির মুয়াবিয়ারে সমালোচনা গইজ্জে, হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুরে সমালোচনা গইজ্জে, কুফরি সমালোচনা। ইয়ার বাদে এরে ইয়াজিদ শুরু গইজ্জে। হযরতে যিন হইয়ে, হতা ইন হতো দে। ইতারার ইসলাম আছে না, আঁরার ইসলাম কি রকম? এক ন। হযরত তোফাজ্জল হোসেন, আঁই ইলেকশনর বাদে গেলাম। কি নিজাম ইসলাম পার্টি 3 নম্বর মধ্যে অইয়ে। আওয়ামী মুসলিম লীগ আর কৃষক শ্রমিক পার্টি। ইতারা 2 নম্বর গেইয়ে ইতারা। হেফাজত, নিজাম ইসলাম এই যে 3 নম্বর। এই ইলেকশন হতে আঁই দেওবন্দ গেই। হযরত তোফাজ্জল হোসেন হযরত, নিজাম ইসলাম পার্টি 3 নম্বর মধ্যে কামিয়াব অইয়ে। যদি কিন্তু জনগণ আছে নিজাম ইসলাম পার্টি, সংগঠন নাই। এতে আবুল আলা মওদুদী এরা আছে পাকিস্তান। আঁরা যদি মওদুদি লই ফিরি, সামনে ইলেকশন গরি, তইলে আঁরা 1 নম্বর মইধ্যে যাইয়ুম, পাকিস্তানর মইধ্যে ইসলামী হুকুমত কায়েম গইত্তে। অনর রায় কি? হযরতর শব্দ ইবা অইলদে, হুন, مجھے پہلے یہ بتلائیے کہ نظام اسلام پارٹی کے اسلام اور مودودی کے اسلام ایک ہے یا دو؟ তো হযরত নিজেই জবাব দেন, ایک نہیں ہے۔ نظام اسلام پارٹی کے اسلام مدینہ کا اسلام ہے اور جماعت اسلامی کا اسلام یہ مودودی کا اسلام ہے۔ جب اسلام دو ہے تو آپ مل کر پاکستان میں کون اسلامی حکومت قائم کریں گے، یہ مجھے پہلے بتلائیے۔ হযরতে ইতারার লই মিলিয়েরে ইলেকশন গরন এজাজত ন দে। এই একটা অক্ত ইবা আছে। ইতারা যিন হই গিয়ে, যিন ইতারার উসুলত আছে, হযরতে যিয়ান বুইজ্জে, ইয়ান অদ অদ অইয়ে। ইতারার যিবা আমির লন্ডন গিয়ে দে, শশী মৌলরে হদ্দে, আঁরার ইসলাম মৌলবাদী ইসলাম ন। আঁরার ইসলাম মৌলবাদী ইসলাম ন। শশী মৌলরে আঁরারে মৌলবাদী হঅর। আঁরার ইসলাম, ইতারার ইসলাম এক ন। এই যে হঅর, হুজুর তো হযরত উত্তর আগে ওই কথা। ইয়া ইতারার আমির হদ্দে, আঁরার ইসলাম মৌলবাদী ইসলাম ন। সাহাবা অলর সমালোচনা গইত্তো ন। এদিন এক খবিস, ইতে বলে ঢাকা জামাত ইসলামীর সেক্রেটারি বলে। ইতে এন হতা হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর হতা সম্বন্ধে হইয়ে দে, যিয়ান হুজুরর জমানার কাফের অলে ন। এরকম হতা হইয়ে। হনো কাফেরে ন হয়, এহন পর্যন্ত। আখেরাতে হনো কাফেরে হইতো ন এই হতা, কিয়ামত পর্যন্ত। এই জঘন্য এক্কান হতা হযরত ওমরর সম্বন্ধে হদ্দে, হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু মাইয়াফুয়ার লই ধর্ষণ গইত্তো। হযরত ওমর যাইতো লাইলে মাইয়াফুয়া ডাইতো। হযরত ওমর ডরে। এ কুত্তার বাইচ্চা ইয়া। এ হইয়া হইলে কুত্তার বাইচ্চা। ইমান থাইলে হযরত ওমররে এইল্লা হতা হইন্যা রে বাংলাদেশত জাগা ন। যে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর সম্বন্ধে হুজুরে দোয়া গইজ্জে ইবার চরিত্র দেখি, ইয়া আল্লাহ, ওমররে ইমান আতা গরো। ওমরর দ্বারাই ইসলামর তাইদ গরো, মুসলমান বানাইয়া। হুজুরে দোয়া গইজ্জে। হুজুরে ফরমান, "لو كان بعدي نبيا لكان عمر." যদি আঁর বাদে হনো পয়গম্বর অইতো, আল্লাহ পয়গম্বর দিতো, ওমররে পয়গম্বর বানাইতো। হযরত ইবার চরিত্র দেখি আল্লাহ দোয়া গইজ্জে না। হযরত ওমর যেন্দি যায়, শয়তান এন্দি ন যাইতো বুলি হঅর। হাদিসর মধ্যে হুজুরে ফরমায়। শয়তান হযরত ওমর ডরে। ইয়া ইতে শয়তানর বাইচ্চা, ইতে হদ্দে নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইসলাম আনর কিছুক্ষণ আগে বলে ধর্ষণ গইজ্জে, কুত্তার বাইচ্চা। কিছুক্ষণ আগে বলে হযরত ওমর ধর্ষণ গইজ্জে। ইসলাম আনর আগে কিছুক্ষণ আগে। এডে যে দাজ্জাল, এডে যে ফেরাউন। বাংলাদেশ কেন আল্লাহ। যে মওদুদির ফিতনা, ইবার যদি অনরা ন রুকুন, তইলে বাংলাদেশত মুসলমান থাইকতো ন। মুসলমান থাইকতো ন। আঁই বেগ্গুনর হাছে আবেদন, ইতারা যে আকিদা আছে, ইন প্রচার গরো। যেন সামনের ইলেকশনর মধ্যে ইতারারে মাইনষে ভোট দিয়েরে জয় গরি বাংলাদেশর মধ্যে কুফরি প্রতিষ্ঠা গরি ফারলে, তখন তোঁয়ারা বেগ্গুন বাঁচিবা। এন আঁর আখেরি হতা। বেগ্গুন ইয়াত্তুন বাঁচিবা। ইতে এক্কান এক্কান হতা, ইয়া যিয়ান হঅর। ফুজা দে বলে রোজা ফোয়ান। এ সেক্রেটারি হদ্দে ফুজা আর রোজা এক্কই। মহিলার সম্বন্ধে মহিলার হনো পর্দা ন অন হনো দরকার নাই। মহিলা আজাদ, স্বাধীন। ইন বলে ইসলাম। এতল্লাই হযরতে ফরমাইয়ে যে, ইতারার ইসলাম আর আঁরার ইসলাম কি ন? এক ন। হযরতে হতা দিন 70 বছর আগে হই, বেগ্গে হর। আল্লাহ আঁরা অনরা বেগ্গুনরে মওলুদর ফিতনাত্তুন বাঁচাউক, ইমানর সাথে রাখউক।